พื่อนๆทุกคนนะครับผมก็ยินดีต้อนรับเข้าสู่ Channel My Play Post นะครับก็เราจะมาพูดคุยกันนิดหน่อยนะครับเกี่ยวกับการทำคลิปนะครับของเกม Monster Hunter World ก็ต้องบอกไว้ก่อนนะครับว่าคลิปที่ผมจะทำเนี่ยจะไม่ค่อยมีคอมเมนต์เท่าไหร่นะหรือก็คือผมจะไม่ค่อยพูดนะครับสำหรับเกม Monster Hunter World แต่ผมจะพยายามใส่ซับไตเติ้ลเข้าไปในส่วนต่างๆของเกมแทนแต่ว่าจะมีการพูดนะครับหรือบ่นในบางช่วงนะครับแต่ว่าจะไม่เยอะนะฮะก็โดยหลักแล้วเนี่ยผมจะตัดในส่วนของการเล่นที่แบบนี่หน่อยๆนะครับแล้วก็ตัดในส่วนที่ไม่จำเป็นทิ้งนะครับจะเหลือแค่เกมเพลย์บางส่วนนะครับแล้วก็เนื้อเรื่องอะไรอย่างนี้นะครับก็เข้าใจตรงกันนะฮะก็สำหรับคลิปนี้ก็คงจะเริ่มเลยนะฮะก็อันนี้เป็นคลิปที่1ยังไงก็ฝากเนื้อฝากตัวด้วยนะครับโอเคก็ยินดีต้อนรับเข้าสู่ Monster Hunter World นะครับแล้วก็ Channel ของผมนะครับสำหรับเกมนี้ก็ดีเทลจะเป็นยังไงก็เดี๋ยวเราเข้าไปดูกันเลยนะครับแล้วก็นิดนึงนะครับพวกคลิปที่เป็นไกด์อื่นๆหรือว่าเป็น How to อะไรต่างๆเนี่ยจะแยกซีเรียลนะครับผมสังเกตดูได้จากชื่อนะครับสำหรับตอนนี้ก็มาเริ่มกันเลยนะครับก็แรกๆผมก็จะบ่นไปเรื่อยๆก่อนเพราะว่ามันยังไม่เข้าสู่เรื่องอะไรก็ตามนะฮะสัตย์第5期調査団の諸君、そろそろ時間だ。別れの言葉は必要ないな。この船に乗ったら、もう後戻りはできない。もし覚悟が失われたのであれば、ここで引き返すことを進めよう。それではこれより、新大陸に向け出航する。君たちに導きの青い星が輝かんこと。もうすぐ新大陸に到着だな。あんたも準備完了。いよいよか。国を出てから長い旅だったな。あんた緊張してる？俺はそうだな。少し怖いけど楽しい。ねえ、もしかしてあなた推薦組じゃない？キュグ。俺たちもなんだ。な、名前を教えてくれよ。ก็มาถึงการสร้างตัวละครนะฮะก็ตัวละครในเกมนี้นี่ก็มีหลายแบบเลยที่เราสามารถสร้างได้นะฮะเราเรียกว่าค่อนข้างเยอะแลดูตัวละครหญิงที่น่าเล่นไว้นะแต่ผมถือคติว่าตัวหลักจะเล่นตัวชายก่อนน่าอะไรดูWe'll be right back.
お近づきに。推薦組同士頑張ろうぜ。乾杯。はい。古竜はなんで新大陸に向かうんだろうな。あんたは新大陸に古竜の秘密があると思う？調査が始まって40年ぐらい経つんだとさ。ギルドは俺たち5機団の派遣で古竜あたりの謎が解明されるのを期待してるらしいぜ。そういえば推薦組って2人1組が原則らしいよ。あなたパートナーとはもう会った？わかりますか？さっき突然波の音が変わったんですよね。陸が近いからかな。あなた推薦組でしょ。よろしく。さっきの話ちょっとだけ聞こえたんです。はじめまして。何を隠そう、私も。急いで！
飛び移るんです。テントに地図の一部がありました。私たちがいるのはこの辺りですね。ここが調査拠点、私たちの船が到着する予定だった場所です。今はとにかくこの調査拠点を目指しましょう。地図を頼りに進んでみましょう。調査拠点です。一緒に行きましょう。地図によると拠点に行く道は、アプトノスも向こうと変わらずおとなしいんですね。さっきシルベムシに私の匂いを覚えさせておいたんです。もし私を見失ってもシルベムシを追いかければ大丈夫。
静かに。もう大丈夫ですね。今のうちに。ちょっと。行きましょう。これは痕跡。向こうにもありますね。いいだろう。天然の門構えをくぐったその先、ここが調査団の拠点、アステラだ。調査拠点、アステラ。五機団は全員到着している。お前たちが最後だ。これで手当てした。大丈夫だよ。おーい、あんたたち。ちょっとごめんなさい。無事だったのね。大変だったな。あんたたちが見当たんなかったからヒヤヒヤしたんだ。よかった。探しに行こうかって話してたのよ。なんてことなかったです。おーい、手伝ってくれ。ほら。じゃあ後でな。ここが流通エリア。俺たちはそう呼んでいる。人も物もこんなに。すごいだろう。調査するハンター、研究する学者、それを支える技術者、あらゆる人と物がここに集まるんだ。まさに調査団の中枢地さ。ちょっと待ってろよ。じいちゃん、連れてきたぞ。ようこそ。
そうそう。では、後に。じゃあ、一通り案内するよ。ついでにお供を探そう。ここは物資補給所だ。必要なアイテムを揃えられる。欲しいものがあったら、ここに来たらいいですね。次は加工屋だ。行こう。こっちだ。調査団の派遣はお前たちで5回目なんだよ。俺のじいちゃんは一騎団だ。一騎団はすげえ昔に来たらしい。俺か？俺は何騎団でもないよ。ここの生まれだからな。加工屋はここだ。武器や防具を作るところさ。覚えとけよ。加工屋、入ってみてもいいですか？熱気がすごいですね。次は食事場だな。行こう。行くか。はい。こっちだ。ここが食事場さ。あ、あそこに。おーい。よく頑張ったね。作戦会議の時間だな。行くか。はい。一同揃っているな。これより作戦会議を開始する。海を渡るゾラマグダラウスを船で追い、ついに5機団が新大陸に到着した。大きな戦力だ。この長きにわたる調査の決着が期待できる。ひとまず代表として彼らに出席してもらった。ご機団の者です。よろしくお願いします。ここにいるのは調査団の要の連中だ。よく覚えておいてくれ。よろしくね。本題に入ろう。今回渡りを行ったのはゾラマグダラウス。火の山を背に追う巨大な古竜だ。我々調査団最大の目的はこの古竜渡りの解明にある。およそ10年に一度新大陸目指して海を渡る古竜たち。道すがらの生態系を変え、地形を変え、時には災害を引き起こし、遥か古来より古竜とはそういうものとしてあるんや。奴らが一体何のために新大陸に渡り来るのか、今こそ解明しよう。やりましょう。ああや。
今後しばらくだが、ハンターたちは小型モンスターの調査と調査拠点の安全確保を頼む。まずはジャグラスの生息域調査だな。状況によっては討伐も検討してくれ。はい、頑張ります。他の皆々はいつも通りだ。ハンターたちを手厚く補佐してやってくれ。腕が鳴るぜ。ご機団はこちらのやり方になれるのを第一の目標に。しばらくは指南役を頼るといいだろう。だとさ、一緒に行こう。期待しているよ。その旗印と同じく調査団の追い風となってくれること。以上、解散。ああ。こっちだ。二棟マイハウスに行こう。武器を装備するんだ。そのアイテムボックスに装備がある。好きな武器を装備しよう。行くか。準備できたら食事場に。クエストを用意して待ってます。待ってました。仕事ですね。それではクエストのルールを説明します。ルールその1、目的達成でクエストクリア。クエストには目的が設定されています。これを達成して初めてクエスト終了となるんです。今回はジャグラスを指定数討伐する。地図を見てみましょうか。ジャグラスとは調査拠点に向かう途中であったあの小型モンスターです。確かこの場所でしたね。行ってみませんか。
ルールその2、地球品を利用しよう。地球品とは調査団から支給されたアイテムです。クエストごとに支給されます。先輩のそばの箱に入っていますね。必要なものをよく考えて持っていきましょうか。準備万全。うむうむ。相棒。行くか。ああ。気をつけろよ。攻撃するときは武器を構えろよ。能刀時と抜刀時ではできることが変わる。何かを調べたりアイテムを使ったりするときは武器をしまうのが基本だ。採取物やモンスターの位置は私が生態マップに書き込んでおきます。蜂蜜があるな。これがあれば回復薬グレートを調合できるぞ。こっちだ。目的のジャグラスです。さあお前一人の力でやってみろ。でないとこの先生き残れない。ジャグラスが逃げたな。オウト、モンスターの素材を集めておけよ。加工屋で必要になるからな。こっちだ。おっと。あるものは全て使える。たちは鋭い攻撃が得意な金殺隊。電気がたまれば基準切りを繰り出せるぞ。
ああ、よし。相棒、二騎団の親方さんが呼んでました。加工屋に行ってみませんか。โอเคครับในท้ายคลิปนี้เราจะมาสรุปเรื่องเล็กๆน้อยๆนะครับผมเผื่อใครที่เล่นแล้วหรือดูแล้วไม่เข้าใจนะครับผมก็คือตัวละครหลักของเราเนี่ยนะครับเป็นกลุ่มคณะเดินทางนะครับที่มากับคณะสำรวจซึ่งเฝ้าติดตามเจ้ามังกรนะครับผมที่เราเห็นในช่วงต้นเกมนะครับคือทุกๆประมาณ10ปีอ่ะไอ้มันจะมีมังกรนะครับที่ย้ายถิ่นฐานจากโลกเก่ามายังโลกใหม่นะครับซึ่งโลกใหม่เนี่ยก็เป็นเหมือนกับดินแดนที่แบบว่าเฮ้ยยังไม่ค่อยได้สำรวจเท่าไหร่ทุกสิบปีเนี่ยก็เลยมีการส่งคณะสำรวจติดตามมาพร้อมกับเจ้ามังกรเลยเพื่อหาสาเหตุว่าเฮ้ยทำไมอ่ะมังกรถึงต้องย้ายถิ่นฐานนะครับโดยตัวละครหลักของเราเนี่ยก็เป็นฮันเตอร์หนึ่งในเขาเรียกว่าไงนะหนึ่งในทีมสำรวจนะครับผมก็ได้เดินทางมาด้วยนั่นเองนะครับส่วนผู้หญิงที่ทำงานคู่กับเรานะก็เป็นคู่หูก็ตามปกติแล้วเนี่ยฮันเตอร์คนหนึ่งก็จะมีคู่หูคนหนึ่งอะไรอย่างนี้ประมาณนี้เป็นต้นนะครับไม่แมวก็เป็นคู่หูเหมือนกันแต่คนละแบบนะฮะก็ประมาณนี้นะครับผมสำหรับตอนจบของคลิปนี้เนี่ยก็จะจบลงที่ในส่วนของหลังจากที่จบภารกิจแรกนะครับก็คือเราเนี่ยได้รับหน้าที่ให้ไปจัดการกับพวกมอนสเตอร์ที่มันอยู่ในแถวฐานนะครับผมเพื่อดูแลความปลอดภัยของตัวฐานของแอสเทรานั่นเองนะฮะก็ส่วนแอสเทราเนี่ยมันก็จะเป็นเมืองที่เขาเรียกว่าไงนะเป็นเมืองที่ผู้คนที่แบบมาในชุดก่อนๆนะครับมาตั้งไว้ตัวเราเนี่ยเป็นรุ่นที่5รุ่นแรกก็เหมือนกับ50ปีที่แล้วเนี่ยสร้างไว้นะผมก็เป็นรุ่นต่อรุ่นอะไรอย่างงี้เนาะก็ในคลิปหน้าเนี่ยเนื้อเรื่องจะเป็นยังไงต่อไปหรือว่าเหตุการณ์จะเกิดอะไรขึ้นนะครับผมก็เดี๋ยวเราจะไปรับชมกันได้นะครับเร็วๆนี้แน่นอนนะครับผมขอบคุณมากครับ